އަޅުމެން ކުރިމަތީގަ މިއޮތީ 28 މިލިއަން ރުފިޔާ މި އެމްޕީއެލްއަށް ގެއްލުނު މައްސަލަ. އަދި މި 28 މިލިއަން ރުފިޔާގެ ތެރެއިން 9.6 މިލިއަން ރުފިޔާއަކީ ޖެނެރޭޓަރުތަކަށް ތެޔޮ އެޅުމުގަ މަކަރު ހަދާގެން، ޖެނެރޭޓަރުތަކަށް ބޭނުންވާ މިންވަރަށް ވުރެ އިތުރަށް ތެޔޮ އަޅާގެން، ޕަރޗޭސް އޯޑަރު ހަދާގެން ނެގި ފައިސާ. މި ޖެނެރޭޓަރުގެ ލޮގުތަކުންނާ ޖެނެރޭޓަރުގެ ފިއުލް ޓޭންކްތަކުގެ ހިސާބުތަކުން މި އިތުރަށް ނެގި ފައިސާކަން އެނގެން އެބައޮތް. ދެން ބާކީ 18 މިލިއަން ރުފިޔާ ގެއްލުނު، 18 މިލިއަން ރުފިޔާއަކީ ޓަގު ބޯޓުތަކުން ތެޔޮ އަޅާގެން މި ގެއްލުވާލާފައިވާ ފައިސާ. އަދި މީގެން ފާހަގަކުރެވުނު އެއްކަމެއް، 8 ލައްކަ ލިޓަރުގެ ތެޔޮ ހުޅުމާލޭ ޖެޓީއަށް ޓަގު ބޯޓުތަކަށް އެޅުމަށް ފޮނުވި. އެހެންނަމަވެސް، ޓަގު ބޯޓުގެ ކެޕްޓަނުން މި ބުނަނީ ދުވަހަކުވެސް ތިމަންނަމެން ހުޅުމާލެ ޖެޓީން ޓަގުތަކަށް ތެލެއް ނާޅަމޭ. އެހެން 8 ލައްކަ ލިޓަރުގެ ތެޔޮ ހުޅުމާލެ ޖެޓީއަށް ފޮނުވާފަ، އެ އެހެން ބޯޓުތަކަށް އަޅާ ނޫނީ އެ ވިއްކާލާގެން އެ އިތުރަށް ނަގާފަ މިވަނީ. އެހެން އަޅުމެންނަށް ވަރަށް ސާފުކޮށް އެބަ އިނގޭ އެއްވެސް ޖެހިލުމެއް ނެތި ހަމަ ރޯމާ ދުވާލު ހަމަ މި ވައްކަން ކުރަމުން ދަނީކަން. އާދެ، މި ކަންތައް އެމްޕީއެލްގެ މެނޭޖްމަންޓަށް 2019 ވަނަ އަހަރުގެ އިންޓަރނަލް އޮޑިޓަކުން ފާހަގަކުރެވުނު ކަން ވެސް މި ރިޕޯޓުގަ ފާހަގަކޮށްފަ އޮވޭ. އެހެންނަމަވެސް އެޅި ފިޔަވަޅެއް ނެތް، ކަންތައް ދިޔައީ ކުރިއަށް. އާދެ، މިކަމުގަ އަޅުމެންގެ ކޮމިޓީގެ ފަރާތުން މި ހޯދާފައި ލިޔެކިޔުންތަކުން އެނގޭ ގޮތުގަ މި މައްސަލާގަ ޝާމިލްވާ އެމްޕީއެލްގެ ދެ މުވައްޒަފުންނަށް ވަނީ ދައުވާ ކުރެވިފަ. އަދި އެމީހުންގެ މައްސަލަ ވަނީ ޖިނާއީ ކޯޓުގަ މި ކުރިއަށް އެބަދޭ. އަދި އެދެމީހުން ވަނީ ވަޒީފާއިން ވެސް ވަކިކޮށްފަ. އެހެންނަމަވެސް ހިތާމައާއެކު ދަންނަވަން ޖެހެނީ އެފްއެސްއެމްގަ ކަން ހިނގާފަ އޮތީ އެގޮތަކަށް ނޫނޭ. އެފްއެސްއެމްގަ މިކަމުގަ ބައިވެރިވާ ކަމަށް ބެލެވުނު ދިވެހި މުވައްޒަފު ވަނީ ޑިމޯޓް ކޮށްފަ. ކޯޓަށް ފޮނުވީ މި ބައުޒަރުގެ ޑްރައިވަރުކަން ހުރި ބަންގްލަދޭޝް މީހެއްގެ މައްސަލަ. މީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކަންވެގެން ވާނެ ގޮތެއް. ކުންފުނިތަކަށް އެމްޑީންލާ ވަރުވަރުން މެނޭޖަރުން ލާފަ ތިބޭއިރުގަ އެ ބައުޒަރު ދުއްވާ ޑްރައިވަރުގެ މައްޗަށް ދައުވާ ކުރާ ހިސާބަށް ދިޔައިމަ ކޮބާތޯ ޒިންމާ އުފުލުން؟ އެ ޒިންމާ އުފުލިފަކާ ނެތް. އެހެންވީމަ އަޅުމެންނަށް މި ފެނުނީ އެފްއެސްއެމްގެ ކަންތައްތައް އަޅުމެން އިތުރަށް ގާތުން ބަލަން އެބަ ޖެހޭކަން. އެހެންވެގެން މި ރިޕޯޓުގެ ރިކޮމެންޑޭޝަންސްތަކު ތެރޭގަ އަޅުމެން މިއޮތީ އޮޑިޓަރ ޖެނެރަލަށް ރިކުއެސްޓް ކުރާ ގޮތަށް އެފްއެސްއެމްގެ ސާފު އޮޑިޓެއް ހައްދަވާ ދެއްވަން. އެ އޮޑިޓް ހެދުނީމަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް އެފްއެސްއެމް ކަންތައް ސާފުވާނެ ކަން އޮތް ގޮތް. އަދި މިކަންތައް ތަކުރާރުކޮށް ހިނގަމުން ދާތީ އަޅުމެން އެބަ ޖެހޭ މިކަމާ މި ބަލަން. އަޅުމެންނަށް އިވިގެން ދިޔަ މި ފުލުހުން ވެސް އަނެއް އެފްއެސްއެމްގެ ބާޖެއްގެ ތިން ކުރޫން ހިފަހައްޓައިގެން އެމީހުންގެ މައްޗަށް ދައުވާ ކުރުމަށް ތައްޔާރުވެގެން ދިޔަ. އެމީހުންގެ އެކައުންޓްތަކުން ވަރަށް ގިނަ އަދަދުގެ ފައިސާ ދައުރުކޮށްފަވާތީ. މީ އަޅުމެން ތެރޭގަ އޮތް ވަރަށް ބޮޑު މައްސަލައެއް މީ. އެހެންވީމަ އަޅުމެން މައްސަލަ ހައްލުކުރަން މީ އަޅުމެން މިތިބީ ނިޔަތް ގަނެގެން. އިރާދަކުރެއްވިއްޔާ އަޅުމެން މި މައްސަލާގަ ހައްލެއް ހޯދޭނަން.